비염, 만성비염, 급성비염, 맑은 콧물엔 알비암만 기억하십시오. 비염은 비강내의 염증입니다. 비염은 급성비염과 만성비염으로 나뉩니다. 만성비염은 알레이슨비염, 비오성비염, 위축성비염, 무록성비염으로 나뉩니다. 알레이슨비염은 맑은 콧물, 코막힘, 재채기, 가려움 등의 만성비염입니다. 비오성비염은 누런 콧물, 코막힘, 후비루, 코골이 등의 만성비염입니다. 위축성비염은 콧조임, 코막힘, 코시림, 코냄새 등의 만성비염입니다. 무록성비염은 누런 콧물, 코막힘, 후비루, 이물감 등의 만성비염입니다. 부비동염에는 급성부비동염과 만성부비동염이 있습니다. 급성부비동염에는 부비강내의 급성염증으로 발열, 두통, 안면통, 치통 등의 통증과 더불어 콧물, 코막힘, 후비루 등의 증상을 보입니다. 만성부비동염은 부비강내의 만성염증으로 미열, 세액감 등과 더불어 콧물, 코막힘, 후비루, 코냄새, 감각 이상 등의 증상을 보입니다. 축농증은 만성부비동염 중 농이 형성되는 단계로 맑은 콧물과 누른 콧물의 혼재, 코막힘, 후비루, 코냄새, 감각 이상 등의 증상을 보입니다. 알레이슨 비염은 알비안의 복용만으로, 비오성 비염은 비비안의 복용만으로, 위축성 비염은 위비안의 복용만으로, 무록성 비염은 혹비안의 복용만으로, 축농증은 축비안의 복용만으로 그런 치료를 도와드립니다. 다만 환의 재행이다 보니 환을 못 삼키는 아이들인 경우에는 알레이슨 비염은 알비탕의 복용만으로, 비오성 비염은 비비탕의 복용만으로, 위축성 비염은 위비탕의 복용만으로, 무록성 비염은 혹비탕의 복용만으로, 축농증은 축비탕의 복용만으로 근원적 치료를 도와드립니다. 비염, 급성비염, 만성비염, 부비동염, 급성부비동염, 만성부비동염, 축농증 등의 병명이 있습니다. 맑은 콧물, 누런 콧물, 코막힘, 재채기, 후비루, 코냄새, 이물감, 코냄새 감각 이상, 두통, 안면통, 치통 등등의 복잡한 증상들이 있습니다. 이러한 복잡한 병명과 증상들 중 하나만 기억하십시오. 맑은 콧물엔 알비안. 한의학은 과학입니다. 한의학은 철학입니다. 건강은 균형입니다. 동양 한의원은 균형입니다.